ครับ คลิปนี้สิให้เบิ่งไผ่ซังมนเด้อ ปีที่ 4 หน่อไผ่ซังมนปีที่ 4 ว่ามันใหญ่ขนาดใด นี่ครับ นี่ อุ้ย กำบ่คุ้มเลย จักนิ้วบุนี่ จักเซนบุนี่ นี่มันธรรมชาติของไผ่ซังมน มันสิใหญ่ขึ้น แต่ละปีใหญ่ขึ้นเกือบสองเท่า ปีแรกนี่ลำน้อยๆ หนึ่งนะ ปีแรก พอมาปีที่ 4 บัด เป็นลำใหญ่ขนาดเลย เอาไปเฮ็ดรั้วเฮ็ดหยังได้นะครับ เป็นไผ่ที่มีคุณสมบัติคือขึ้นตรงยาวใหญ่นะครับ ใหญ่ครับ นี่คือไผ่ซังมน กอนี่ก็คือกัน กำลังออก บ่ทันได้แกงกินจักเทื่อ ว่าสิเอาไปแกงเบิ่งมันสิแซ่บคือเขาว่าบ่ ให้มาเบิ่งอัปเดตไผ่ซังมน หน่อไผ่ซังมนเด้อ เดี๋ยวสิพาเบิ่งเรื่อยๆ นะครับ นี่หน่อนี่ก็บักใหญ่หนึ่งครับนี่ ปีที่ 4 คือกัน บุ้ย คือได้ไผ่สวยงามเลย ลำไผ่สวยงามเลยนะครับ เอา คลิปนี้ส่ำนี้ก่อนครับ ไผ่ซังมน